黐线啊！原来腐乳蒸排骨系咁好食噶，买翻一条靓嘅土猪骨，放一匙羹嘅盐，仲有白砂糖，跟住就落生粉，最紧要就系俾一樽嘅腐乳，蒜蓉辣椒仔又香又开胃，一斤嘅胡椒粉，最后落花生油，捞匀佢热半个钟，就系咁简单啦。大火水滚后唔怕死就蒸八分钟，怕死就蒸十分钟，真系好好送饭，自己煮一些生活，听日对你加油啊！